އަޅުގަނޑު މިހާރު މިހާހިސާބުން ބަލާލަނީ އޭސީސީގެ ފަރާތުން މިހާރު ކުރިއަށް މި ހިންގޭ އެކަޑަމީގެ ފަރާތުން ހިންގާ ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމަށްޓަކާ ދެބޭފުޅަކު އަޅުގަނޑުމެންނާ އެކުގަ ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އޭސީސީގެ އަނެއް ޑިރެކްޓަރ އަލީ ޝަމީމް އާދަމް އަދި ސީނިއަރ ޓްރެއިނިން އޮފިސަރ ނުސްރަތް އަނީސް. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް. އިނގޭތޯ؟ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު. ދެން އަޅުމެންނަށް މި އަނެއް މި ތަފާތު އެކި އެކި މި މުއައްސަސާތަކުން މިގޮތަށް މަސައްކަތްތައް ކުރަމުން އަންނައިރު އޭސީސީއަކީ ހަމަ ގައިމުވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުން އަންނަ އެއް މުއައްސަސާ. މި ކަރަޕްޝަން ނައްތާލުމަށްޓަކާ ނުވަތަ ނަޒާހަތްތެރިކަން އަނެއް ގާއިމް ކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިގެން އެބަދޭ. ހާއްސަ ގޮތެއްގަ އަޅުމެން މި ފާހަގަކުރަނީ މި ޕޮލިޓިކަލް ސެނޭރިއޯ ތެރޭގަ މި އަންނަ އާއްމުންގެ ކަންބޮޑުވުންތައް ހުންނަ ކަންތައްތަކާ، މި ވަޒީފާގެ މާހައުލުތަކު ނުވަތަ އެކި މި ތަފާތު އެކި ތަންތަނުގަ މަސައްކަތް ކުރާއިރުގަ ކަންކަން ނިންމުމުގަ މި ހުންނަ ކަންކަން ބެލުމާ، މިކަންކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ އެއް މުއައްސަސާ ގޮތުގަ އަޅުމެން އޭސީސީ ފާހަގަކުރެވެނީ. ދެން މިހާރު ތިބޭފުޅުން އަނެއް މި އެބައޮވޭ އެހެންނޫންތޯ މިހާރު އެމްއެންއޭސީ ނުވަތަ އެމްނާކާ ކިޔާ ހާއްސަ އެކަޑަމީއެއް މިހާރު ތިބޭފުޅުން އަނެއް ތައާރަފް ކުރެވިގެން ކުރިއަށް މި ގެންދަނީ. ކޮންމެސް ވަރަކަށް މި އެމްނާކާ ބެހޭ ތައާރަފެއް ދެއްވަފާނަންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަނެއް އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މި ފަށާނަން މި އޭސީސީގެ ކުޑަކުޑަ ތައާރަފް ކޮށްފަ. އާދެ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ތިބޭފުޅުން ވިދާޅުވިހެން، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން މި އުފެދުނީ 2008 ވަނަ އަހަރު ގާނޫނު އަސާސީ ވުޖޫދަށް އައުމަށް ފަހުގަ. އޭގެ ކުރީގަ މި އޮންނަނީ އެންޓި ކޮރަޕްޝަން ބޯޑުގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދާފަ މި އޮފީހެއް ގޮތުގަ. އެހެންނަމަވެސް، މިނިވަން މުސްތަގިއްލު މުއައްސަސާއެއް ގޮތުގަ 2008 ވަނަ އަހަރު ގާނޫނު އަސާސީގަ ބަޔާންކުރި މިނިވަން މުއައްސަސާއެއް އޮންނަންވާނެ ކަމަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ގޮތުގަ. ދެން އެއާ އެކުގަ މި ގާނޫނުގެ ދަށުން އެންޓި ކޮރަޕްޝަން ކޮމިޝަން އުފެދިގެން މިއައީ. އިނގޭތޯ؟ އެހެންވީމަ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ މި މަސްއޫލިއްޔަތު ތެރޭގަ އެބަ ހިމެނޭ މި ކޮރަޕްޝަންގެ މައްސަލަތައް ބެލުމާ އަދި ކޮރަޕްޝަން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ މި އަނެއް މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން މި އެބަ މަދުވޭ ބައެއް ކަހަލަ ކަންތައްތައް ކުރަން. އިނގޭތޯ؟ އެގޮތުން ފާހަގަކުރެވުނު ދިވެހިރާއްޖޭގަ އިންވެސްޓިގޭޝަން ޓްރެއިނިން ނުވަތަ އިންވެސްޓިގޭޝަން ހިންގުމަށްޓަކާ މީހުން ތަމްރީނު ކުރުމަށް ހަމައެކަނި މި ޕޮލިސް ސަރވިސް މި އޮންނަނީ. އިނގޭތޯ؟ ޕޮލިސް ސަރވިސްގެ ތެރޭގަ އޮންނަ އިންސްޓިޓިއުޓަކުން އެ މަސައްކަތް ކުރަމުން ދަނީ. އެހެން އިދާރާއަކުން އިންވެސްޓިގޭޝަނާ ބެހޭ ޓްރެއިނިންތަކެއް، އެހެން ނޫން ޕްރޮގްރާމްތަކެއް، ކޯސްތަކެއް ނުހިންގާ. އެހެންވެ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި އަދި ޕޮލިސް ސަރވިސުން ހިންގާ ޓްރެއިނިންތައް އެއީ އެހެން ކްރިމިނަލް މައްސަލަތަކާ އެހެން މައްސަލަތަކެއް، ކޮރަޕްޝަންގެ މައްސަލަތައް މި ބެލުމަށްޓަކާ މި އެހެން ޓެކްނިކެއް ބޭނުން ކުރަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި އެބަޖެހޭ އުފައްދަން މި ވޯކްފޯސްއެއް އުފައްދަން. އިނގޭތޯ؟ އެގޮތަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އަޅުގަނޑުމެންގެ މެމްބަރުން މި ނިންމެވީ އެކަޑަމީއެއް އުފައްދަން. އިނގޭތޯ؟ މި އެކަޑަމީއެއް އެއީ އަސްލު ހަގީގަތުގަ އެކަޑަމީއެއް އުފައްދަން މި އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މި އުފެއްދި މައިގަނޑު އެއް ސަބަބަކީ. ދެން އެކަޑަމީގަ މި އުފެއްދުމުގަ އަޅުގަނޑުމެން މި ބެލީ ހާއްސަ ގޮތެއްގަ މި ހަމައެކަނި ޕްރޮގްރާމްސްތަކެއް ނޫނޭ ހިންގާނީކީ، އެވެއާނެސް އަޅުގަނޑުމެން އެ ހިންގާނެ އަދި ރިސާޗްތައް ވެސް ހިންގާނެ. އެހެންވީމަ މި އެކަޑަމީގެ ދަށުން މި ހިންގާ މައިގަނޑު އެއްކަމަކީ މި ސެޓްފިކެޓް ކޯސްތަކެއް ހިންގުން. ދެން އަޅުގަނޑުމެންގެ ފުރަތަމަ މި ސެޓްފިކެޓް ކޯސް މިހާރު ފަރުމާ ކުރެވިފަ މި ވަނީ. ދެން އަޅުގަނޑުމެން ދެ ކޯހެއް މި ފަރުމާ ކުރީ. އިނގޭތޯ؟ ކުރަމުން ގެންދަނީ މިހާރު ފައިނަލް ސްޓޭޖުގަ މި އުޅެނީ. އެއް ކޯހަކީ އެއީ ސެޓްފިކެޓް ލެވެލްގެ، ސެޓްފިކެޓް ހަތަރެއް ލެވެލްގެ ކޯހެއް. އެއީ އެންޓި ކޮރަޕްޝަން މި ޓްރެއިނިން ޕްރޮގްރާމް. އިނގޭތޯ؟ އެ ޕްރޮގްރާމްގަ ދެން އަނެއް ކޯހެއް އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރަމުން މި ގެންދަނީ އިންވެސްޓިގޭޝަން ބެހޭގޮތުން، ހާއްސަކޮށް އެންޓި ކޮރަޕްޝަން އިންވެސްޓިގޭޓް ކުރުމަށްޓަކާ މީހުން އުފެއްދުން. ދެން އަޅުގަނޑުމެން އެންމެ މައިގަނޑު އެއް މަޤްޞަދަކަށް ވާނީ އަޅުގަނޑުމެން އެތެރޭގެ މުވައްޒަފުން ފުރަތަމަ ތަމްރީނު ކުރުން. އޭގެ ފަހުގަވެސް އަޅުގަނޑުމެން މި ހަމަ މި އާއްމުކޮށް ބޭނުންވެފުޅުވާ ފަރާތްތަކަށް ހުޅުވާލައިގެން ވެސް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާނެ. ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މުޅި މި ހުރިހާ އެންމެންނަށް ބައިވެރިވޭ ގޮތަށް ހުޅުވާލައިގެން ހިންގާ ޕްރޮގްރާމެއްގެ ވާހަކަ ދައްކަން އަޅުގަނޑުމެން މިއަދު މި އުޅެނީ. އިނގޭތޯ؟ ވަރަށް ތަފްސީލްކޮށް ޝަމީމް ވިދާޅު ދެއްވައިފި އިނގޭތޯ އޭސީސީގެ ޒިންމާޔާ އަދި މި ތިބޭފުޅުން މި އެކަޑަމީ އުފެދިގެން އައި ގޮތާ އޭގެ މައިގަނޑު ސަބަބާ ބޭނުމަކީ ކޮބާކަން ވެސް. ދެން މޯލްޑިވްސް ނެޝަނަލް އެންޓި ކޮރަޕްޝަން އެކަޑަމީ އެހެން ނޫންތޯ މި އަނެއް ދިގުކޮށް އަޅުގަނޑުމެން މި އެމްނާކާ މި އިންނަނީ. ދެން ފާހަގަކުރައްވައިފި ސެޓްފިކެޓް ލެވެލް ހަތަރެއްގެ ޕްރޮގްރާމެއް ތިބޭފުޅުން، އަނެއް ދެ ޕްރޮގްރާމެއް މިހާރު ތިބޭފުޅުން އަނެއް މި ފަރުމާ ކުރަމުން ގެންދަވާއިރުގަ މިވަގުތު ތިބޭފުޅުން ހާއްސަ އެއް ޕްރޮގްރާމެއް އެބަ މި އިންޓަވިއުގެ ތެރޭގަ ތިބޭފުޅުން ހާއްސަ ކޮށްލަން ބޭނުން. އެ ކޮން ޕްރޮގްރާމެއްތޯ ނުސްރަތު؟ އާދެ، އަޅުގަނޑުމެން މި ސެޓްފިކެޓް 4 އިން އެންޓި ކޮރަޕްޝަން އެކޯއަކީ އަސްލު އަޅުގަނޑުމެން އަނެއް އެމްކިއުއޭ ހުއްދަ ހޯދަން އަޅުގަނޑުމެން ގެންދަން ހަމަޖެހިފަ ޕްރޮގްރާމެއް. ދެން އެ ޕްރޮގްރާމްގެ އަދި މި ފެށުމަށް ކުޑަ އަދި އެބަހުޅޭ ކުޑަ ދަތިތަކެއް. އެހެން އަޅުގަނޑުމެން މި އަނެއް ފަހުން ފާހަގަ މި ކުރެވުނީ އަސްލު މި ޕްރޮގްރާމްގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ޝޯޓް ޓާމް ކޯސްތަކެއް ހިންގަ. ދެން އެގޮތުން މި އަނެއް މި ޕްރޮގްރާމްގެ އަޅުގަނޑު މި ޝިއާރެއް ކަނޑައަޅާފަ މި އިންނަނީ I am the change. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އެކަލަ މަސައްކަތް މި ކުރަނީ ހަގީގަތުގަ މި އަނެއް މި މުއައްސަސާތަކުގަ މި ހިންގުމުގެ ނިޒާމުގަ ތެދުވެރިކަމާ ނަޒާހަތްތެރިކަން އިތުރުކޮށް އަދި އަމާ ރައްޔިތުން އެންޓި ކޮރަޕްޝަނާ މި ކަންތައްތަކާ ބެހޭގޮތުން ހޭލުންތެރި ކުރުވުމަށް. ދެން އެގޮތުން މި ޕްރޮގްރާމްގަ މިހާރު އަޅުގަނޑުމެން މި I am the change މި ޝިއާރުގެ ދަށުން މި ހިންގާ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އެބަ ގެންދަން ހަތް ސެޝަންއެއް. ދެން މީގަ އެންމެ މައިގަނޑު އެއް މަގްސަދަކީ ކުރިން ހަމަ ޝަމީމް ވެސް ވިދާޅުވި ގޮތަށް ހަމަ އެންޓި ކޮރަޕްޝަނާ ބެހޭގޮތުން މީހުން ހޭލުންތެރި ކުރުވުމާ އަދި ހަމަ އަނެއް މި ހިންގުމުގެ ދާއިރާގަ، ދައުލަތުގެ ހިންގުމުގެ ދާއިރާގަ މި ތެދުވެރިކަމާ މި ނަޒާހަތްތެރިކަން އިތުރު ކުރުން. އިނގޭތޯ؟ އަދި ތި ފާހަގަކުރެއްވިހެން ގިނަ ފަހަރަށް ކޯސް އައުޓްލައިނެއް އެމްކިއުއޭއިން ހަމަ އެ އެކްރެޑިޓް ކުރާ ބޭސިސްއަކުން ދެއްތޯ ބަލާއިރުގަ ބައިވަރު ކްރެޑިޓް އަވަރސްތަކާ މިހެން ގޮސް ގިނަ ކަންތައްތަކެއް އޭގެ ތެރޭ އެކުލެވިގެން އެބަދޭ. މި ވަކި މިންގަނޑަކަށް އޭތި ފެތޭ ކޯސް. އެހެންނަމަވެސް އެބަޖެހޭ ފަށަން ކޮންމެސް ހިސާބަކުން. އެހެންވީމަ އަނެއް ކުދި ޓްރޭނިން ޕްރޮގްރާމްސްތަކެއްގެ އަނެއް ޒަރީއާއިން ތިބޭފުޅުން ކުރިއަށް ގެންދިޔަ ކަމުގަ ވިޔަސް މި މުހިއްމު މި ސްޓެޕެއް މިހާރު މިއޮތީ ނެގިފަ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ކިހިނެއްތޯ މި ކުރިއަށް ގެންދިއުމަށް ރާވާލެވިފަ މިވަނީ މިހާރު ކިހިނެއްތޯ މި ޕްރޮގްރާމްތައް ތިބޭފުޅުން؟ އާދެ، އަޅުގަނޑުމެން މި ވިދާޅުވިހެން އިނގޭތޯ، މި އަޅުގަނޑުމެން މިއޮތީ މި ޕްރޮގްރާމަށް ހާއްސަ ޝިއާރެއް ކަނޑައަޅާފަ. މި I am the change essential for anti-corruption and rebuilding integrity in the Maldivian society. މި ޝިއާރުގެ ދަށުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން މިހާރު ދައުލަތުގެ ވަރަށް ގިނަ މުއައްސަސާތަކަށާއި ހަމަ ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް ބައިވެރިވުމަށް މި އާއްމުކުރެވިފަ ވާނެ. މި އަނެއް އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޒަރީއާއިންނާއި އަދި މި އަޅުގަނޑުމެންގެ މި ވެބްސައިޓުގައި ވެސް އަޅުގަނޑުމެން މި އެޑްވަޓައިޒް ކުރަމުން މި ގެންދަނީ. ދެން ވީހާވެސް ގިނަ ފަރާތްތަކުން ބައިވެރިވުމަށް އަޅުގަނޑުމެން މި އެދެނީ. ދެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ މި ޖުމްލަ ހަތް ސެޝަނެއް އިނގޭތޯ. ހަތް ސެޝަން ކުރިއަށް ގެންދާއިރު މި އަޅުގަނޑުމެން މި އޯގަސްޓު މަހުގެ، މި ޖުލައިން ފެށިގެން އޯގަސްޓަށް ކުރިއަށް ގެންދަން މި އަޅުގަނޑުމެން ގަސްތުކޮށްފަ މިވަނީ. އަޅުގަނޑުމެން ގަޑިއެއް ވެސް ކަނޑައަޅާ މި އިންނަނީ 2 ގަޑި 15 އިން 3 ގަޑި 15 އިނގޭތޯ. ދެން މި ސެޝަން، ހަތް ސެޝަނަކީ އެއް ސެޝަނުގަ އަޅުގަނޑުމެން، ފުރަތަމަ ސެޝަނުގަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ އިންޓްރޮޑަކްޝަން ޓު އެންޓި ކޮރަޕްޝަން. ދެވަނަ ސެޝަނަކީ އެންޓި ކޮރަޕްޝަން މެޝާސް އެންޑް އިނިޝިއޭޓިވްސް. ތިންވަނަ ސެޝަނެއް ގޮތުގަ އެޕްރޯޗަސް ޓު ސްޓަޑީ ކޮރަޕްޝަން. ހަތަރުވަނަ ސެޝަނެއް ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ އެންޓި ކޮރަޕްޝަން ކޮމްޕްލަޔަންސް. ދެން އޮތް ސެޝަނުގަ އެންޓި ކޮރަޕްޝަން އެންފޯސްމަންޓް އަދި އެއާއެކުގަ ކޮލަބަރޭޝަން އެންޑް އެންޓި ކޮރަޕްޝަން. ދެން އެންމެ ފަހު ސެޝަނެއް ގޮތުގަ އަޅުގަނޑުމެން މި ގެންދަނީ ކޮންމެސް ވަރަކަށް އިސްލާމިކް ވެލިއުސްތަކަށް ވިސްނާގެން ގެންދާ މި ސެޝަނެއް. މި ސެޝަނުގަ އަޅުގަނޑުމެން އެތިކްސް އެންޑް އިސްލާމިކް ވެލިއުސްގެ ވާހަކަ ދައްކާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް ވެސް ފާހަގަކުރޭ މި ސެޝަންތައް އަޅުގަނޑުމެން މި ޑިޒައިން ކުރިއިރުގަ، މި ފަރުމާ ކުރިއިރުގަ ބޮޑަށް ވިސްނާފަ މި އިންނަނީ ހުރިހާ ދިމާލަކުން ވެސް މި ހުރިހާ އެންމެންނަށް ވެސް ވީހާވެސް ގިނަ ފަރާތްތަކަށް މީގަ ބޭނުންތެރި ގޮތެއްގަ މިކަން، މި މައުލޫމާތު ހިއްސާ ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މި ސެޝަންތައް ރާވާލާ މި އަންނަނީ. ދެން ބޭނުންފުޅުވާ ހުރިހާ ފަރާތްތަކަށް އިނގޭތޯ ހަމަ ބައިވެރިވުމުގެ ފުރުސަތު އެބައޮތް. ދެން އަޅުގަނޑުމެން މި އުމުރެއް މި ކަނޑައަޅާ މިއޮތީ 18 އަހަރު މަތީގެ ފަރާތްތަކަށް ބައިވެރިވެވޭ ގޮތަށް. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން މީގެ ތެރޭގަ ބޮޑަށް ބޭނުންވަނީ ދައުލަތުގެ މުއައްސަސާތައް، ދައުލަތުގެ މުއައްސަސާތަކޭ އަޅުގަނޑުމެން ދަނީ ދައުލަތުގެ މުއައްސަސާތައް އަޅުގަނޑުމެން މާނަ އެބަ ކުރަން. ހާއްސަ ގޮތެއްގަ ދައުލަތުގެ އެސްއޯއީސްތައް، މި ސަރުކާރުގެ މި ހިއްސާވާ ކުންފުނިތަކުގެ ފަރާތްތައް. ދެން އަޅުގަނޑުމެން މިކަން މި ބޮޑަށް ފާހަގަ މި ކުރެވުނު ގޮތަކީ، ފާހަގަކުރި ގޮތަކީ ބޮޑަށް އަޅުގަނޑުމެން ހުށައެޅޭ ގިނަ މައްސަލަތައް މިހާރަކަށް އައިސް ފާހަގަވަނީ މި ސަރުކާރަށް ހިއްސާވާ ކުންފުނިތަކުގެ ތެރެއިން މި ޕްރޮކިއުމަންޓާ އަދި ވަޒީފާ ދިނުމާ، ވަޒީފާ މަތިކުރުމާ، މިހެން ގޮސް މިކަހަލަ މައްސަލަތައް، ވަޒީފާ ވަކިކުރުމާ، މިކަހަލަ މައްސަލަތަކުގެ ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެބަ، މިކަހަލަ ކަންކަން އަޅުގަނޑުމެންނަށް ހުށައެޅިގެން އެބަދޭ. ދެން އަދި އަޅުގަނޑުމެން މި ބަލާ މައްސަލަތަކުގެ ތެރޭގަ ބޮޑު ބައެއް ހަމަ މި ދައުލަތުގެ މި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ތެރެއިން މި ހިނގާފަ ހުރި ކަންތައްތައް ކަމަށް ފާހަގަކުރެވޭތީވެ، ބޮޑަށް އަޅުގަނޑުމެން މި ކޯސްގަ ބައިވެރިވުމަށް ހަމަ އިލްތިމާސް ކުރަން ދައުލަތުގެ މި ކުންފުނިތައް، މި ސަރުކާރު ކުންފުނިތައް އިނގޭތޯ؟ އާދެ. ދެން އާއްމު ގޮތެއްގަ މި ސްޓޭޓް އޯން އެންޓަޕްރައިޒް ކީއެކަސް އަޅުމެން ދިވެހިން މި ބޭނުން މި ކުރަނީ ސަރުކާރު ކުންފުނިތަކުގެ ގޮތުގަ. އިނގޭތަ؟ ނޯ، ވަރަށް ރަނގަޅު. އަނެއް މި ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ. އިނގޭތަ؟ ދެން އަޅުގަނޑު ދެންމެގަ ހަމަ މި އަޑުއަހަމުން ގެންދިޔައިރުގަ މި ޕްރޮގްރާމް އައުޓްލައިން ކުރެވިފައި ގޮތާ ސެޝަންތައް ހަތް ސެޝަނަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިޔުން މިހާރު ޖުލައިން އޮގަސްޓަށް ތިބޭފުޅުން ކުރިއަށް ގެންދަރު. މި ހަފްތާގެ ކޮންމެ ދުވަހެއްގައިވެސް 2 ގަޑި 15 އިން 3 ގަޑި 15 ތޯ މިރަނީ ސަރުކާރު ހުޅުވިފަ އޮންނަ ނުވަތަ ވަކި ދުވަސްތަކަކަށް ބަހާލައިގެންތޯ މި އިންނަނީ؟ މިހާރު އަސްލު މި ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން މި ގެންދާ މި ހަތް ސެޝަންގަ މި ގެންދިޔުމަށް ހަމަޖެހިފަ މިއޮންނަނީ މި ބައިވެރިވާ ފަރާތްތަކަށްވެސް އެއްކަލަ އުނދަގޫ ނުވާ ގޮތަށް އިނގޭތަ؟ މިހާރު މި ހަމަޖައްސާފަ އިންނާނީ ކޮންމެ ހަފްތާއަކުވެސް މި ހަތް ހަފްތާ މި ދިގުދެމިގެންދާ ކޮންމެ ހަފްތާއަކުވެސް ބުދަ ދުވަހު 2 ގަޑި 15 އިން 3 ގަޑި 15 މި ހަމަޖެހިފަ މި އިންނަނީ. ދެން މީގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ މި ސެޝަންސްތަކުގަ ރަނގަޅަށް ބައިވެރިވެފަ މިހާރު އަނެއް ހަތް ސެޝަންގެ ތެރެއިން ހަތް ސެޝަންގަ ބައިވެރިވާ އަނެއް ބޭފުޅުންނަށް އަޅުގަނޑުމެން އެކަޑަމީގެ ފަރާތުން ސެޓްފިކެޓް ވެސް ދެވިގެން ދާނެ. ދެން ހަމަ މީގެ ފެސިލިޓޭޓަރުން ގޮތުގަސް މަސައްކަތް ކުރައްވާނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ހަމަ އަނެއް އިންވެސްޓިގޭޓަރުން އަދި އެކަޑަމީގެ ހަމަ ބޭފުޅުން. ދެން އަޅުގަނޑު ހަމަ މި އެންމެ ބޮޑު އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަން އާއްމުގޮތެއްގަ އެގޮތަށް ސަރުކާރު މުއައްސަސާތަކުން ހިންގޭ މިކަހަލަ ޓްރޭނިން ޕްރޮގްރާމްސްތައް ބޮޑަށް ފޯކަސް ކުރެވިފަ މި އޮންނަނީ ސަރުކާރުގެ ތެރޭ ސަރުކާރު މުއައްސަސާތަކާ އަދި ހިއްސާވާ ކުންފުނިތަކަށް. އެހެންނަމަވެސް، އޭސީސީން މި އެންމެ ފުރަތަމަވެސް ތިބޭފުޅުން ތި ހުޅުވާ ޓްރޭނިން ޕްރޮގްރާމްގަ ވަކި ބަޔަކަށް އޭތި އަނީ މި ފިކްސޭޓް ނުކޮށް ހަމަ ހުރިހާ ފަރާތްތަކެއް ބައިވެރިވެ ގޮތަށް ތިބޭފުޅުން މިހާރުވެސް ބައްޓަން ކުރައްވާފަ ތިވަނީ މި ޕްރޮގްރާމް. ދެން، ފާހަގަކުރެވޭ އެސްއޯއީތަކާ މިކަހަލަ ދިމަދިމާލަށް ބަލާލާ އިރުގަ އާއްމުން ތި ވިދާޅުވިހެން ބޮޑަށް ހަމަ އަނީ ދެކޭނީ ސަރުކާރު ގޮތުގަ އެހެންނޫންތޯ؟ އެހެންވީމަ މި އާއްމުގެ ސުވާލުތައް އެންމެ ބޮޑަށް އަންނާނީ އެކަހަލަ ދިމާތަކުގަ. އަނީ އެކަމަކު އަޅުގަނޑު ހަމަ ހިތަށް އަންނަނީ މި ތިބޭފުޅުންގެ މި ޕްރޮގްރާމްތަކުގަ މި އިންޓަރނަލް މި ބޮޑެތި ކުންފުނިތައް މިސާލަކަށް ކޯޕަރޭޓް ލެވެލްގަ މި ބަލާ ވަރަށް ބޮޑެތި ކުންފުނިތައް އެބަހުރި ދެއްތޯ؟ ވަކި އަދަދަކަށް ވުރެ ގިނައިން މުވައްޒަފުން އިތުރުވެއްޖެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ އެންޓަޕްރައިޒް ކުންފުނިތައް ގޮތުގަ މި ބަލަނީ. މި ކުންފުނިތަކަކީ ހަމަ އެތެރޭގަ މި އޮންނަ އިންޓަރނަލް ޕޮލިޓިކްސްގެ އިތުރުން ހަމަ ކަރަޕްޝަންގެ ތަފާތު އެކި ކަންތައްތައް ވެސް ހަމަ ބައެއް ފަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އޮންނަ ކަންކަން އެބަ ހުރޭ. އެހެންވީމަ އޯވަރޯލްކޮށް މި ޕްރޮގްރާމް އަނެއް މި ބައިވެރިވާ ފަރާތްތަކުން ޕްރޮގްރާމް ނިމޭއިރުގަ ތިބޭފުޅުންގެ މައިގަނޑު މަގްސަދަކީ ކޮބާތޯ؟ ކިހާ ވަރަކަށްތޯ އެބޭފުޅުން އަސްލުގަ ޓްރެއިން ވެފަ މި ހުންނަނީ މި ހަތް ހަފްތާގެ މި ޕްރޮގްރާމް ނިމޭއިރުގަ؟ އަނީ ކޮމިޝަނަރ ކާނަލް ޝަމީމް އަނީ ވިދާޅުވެފަންތަ؟ އާދެ، މި އަޅުގަނޑުމެން މި އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން މި އަޅުގަނޑު މި ހަތް ސެޝަންގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހަމަ ހުރިހާ މި ގުޑް ގަވަރނަންސަށް ވެސް އަޅުގަނޑުމެން ފޯކަސް ކުރާނެ. އިނގޭތޯ؟ ޕްރޮކިއުމަންޓުގެ މި ބައި މި ކޮމްޕޯނެންޓްސްތައް ވެސް އަޅުގަނޑުމެން ހިމަނާފަ އިންނާނެ. ދެން އަދި ހަމަ އެއާއެކުގަ އޯވަރޯލްކޮށް މި އެތިކަލް ބިހޭވިއަ އަޅުގަނޑުމެން މި ސުލޫކީ މިންގަނޑުތަކުގެ ވާހަކަ މީހުން މި ވަޒީފާ އަދާކުރުމަށް ގެންގުޅެޖެހޭ މިންގަނޑުތަކާ އަދި މި އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން މި ފާހަގަކުރެވުނީ މީގެ ކުރީގަ އިނގޭތޯ މި ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދައްކާލަން ވެއްޖެ. މީގެ ކުރީގަ އަޅުގަނޑުމެން ހުށަހެޅުނު މައްސަލަތަކުގެ ތެރޭގަ މި ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް ހިންގުމުގެ ނިޒާމުގެ ތެރެއިން ވަރަށް ބޮޑަށް ކޮރަޕްޝަން މަގުފަހިވާ ގޮތަށް އެބަހުރި. އިނގޭތޯ؟ އެކަން ފާހަގަކުރެވޭ ތިބޭފުޅުން ތި ފާހަގަކުރެއްވިހެން މި ސިޔާސީ ގޮތުން މި އަންނަ މި ނުފޫޒާ ބާރުވެރިކަން. ހަގީގަތުގަ މި ސަރުކާރަށްވުރެ ބޮޑު މި ކެޕިޓަލްއެއް ބޭނުން އެބަކުރޭ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގަ. އެހެންވީމަ އެކަން މެނޭޖް ކުރުމަށްޓަކާ މި ގިނަ ފަހަރަށް މި އޮންނަނީ އިންޑިޕެންޑެންޓް ޑިރެކްޓަރުންގެ ބޯޑެއް. ޑިރެކްޓަރުންގެ ބޯޑެއް އައްޔަން ކޮށްފަ ޑިރެކްޓަރުންގެ ބޯޑަށް މި މީހުންނަށް މަތި މި ކުރަނީ ވަރަށް ބައިވަރު ކެޕިޓަލްއެއް، ވަރަށް ބައިވަރު ފައިސާ މެނޭޖް ކުރަން. އެހެންނަމަވެސް އެ ގިނަ ފަހަރަށް ހަވާލުވާ ފަރާތްތަކުން މި އެކަ ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދަށް އަމަލު ކުރަން ނޯންނާތީވެ، މި އެސްއޯއީސްތަކުން މި އަމަލު ކުރަމުން މިދަނީ އެމީހުންގެ އަމިއްލަ މި މާލިއްޔަތު ގަވާއިދަކަށް. އެހެންވީމަ އޭތި ބަދަލުކޮށް، އޯވަނައިޓްކޮށް ބަދަލުކޮށް، އެ ބައެއް ހަމަ ގިނަ ފަހަރަށް ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ބަދަލުކުރެވިފައި، ބަދަލުކޮށްގެން އޭގެ ނާޖާއިޒް ފައިދާ ހޯދަން. އެހެންވީމަ މިކަހަލަ ކަންކަން އެބަ ފާހަގަކުރެވޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް އިނގޭތޯ އަޅުގަނޑު މި ފާހަގަކުރެއްވިހެން މި ހުރިހާ ކަމަކަށް ވެސް ހަމައެކަނި އެސްއޯއީސްތަކަކަށް ވެސް ނޫން. އެއީ އެސްއޯއީސްތަކުން އެކަން ހިންގާއިރުގަ ފަހަތުގަ މި އޮންނަނީ ކޮންބައެއްތޯ ބަލާލަން އެބަޖެހޭ. މި ކޮންބައެއްތޯ؟ މި އާއްމު ރައްޔިތުން ދެއްތޯ؟ އާއްމު ރައްޔިތުން އާއްމު ކުންފުނިތަކުން ޕްރައިވެޓް މި ވިޔަފާރިތަކުން މި ބިޑު ހުށަހަޅަނީ. އެ މަސައްކަތް ކުރަނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އޭގެ ތެރޭގަ ބޮޑަށް ހަމަ ޕަބްލިކްގެ ބައިވެރިވުން އެބަ އާދޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ފޯކަސްއަކީ ހަމަ ހުރިހާ އެންމެން ވެސް މީގެ ތެރޭގަ މި ޓްރެއިނިން ވެގެނޭ އަޅުގަނޑުމެންނަށް މި ކޮރަޕްޝަން މަދު ކުރެވޭނެ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަ ހުރިހާ އާއްމުންނަށް ބޭނުންވާ މައުލޫމާތަށްވެސް އަދި މި އެސްއޯއީސްތައްވެސް އަދި މި ސަރުކާރުގެ މުވައްޒަފުންނަށްވެސް ބޭނުންވާ މި މައުލޫމާތުވެސް އަޅުގަނޑު މީގެ ތެރެއަށް އިންކޯޕަރޭޓް ކޮށްފަ ހުންނާނެ. ދެން މީގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް އަލިއަޅުވާލެވިގެން ދާނެ. ކޮބައިތޯ މިހާރު ހުރި މި މައްސަލަތަކަކީ؟ ކީއްވެތޯ ކޮރަޕްޝަން މި ހިންގަނީ؟ ކޮބައިތޯ ކޮރަޕްޝަން މަދުކުރުމަށްޓަކާ މުއައްސަސާތަކުގެ ފެންވަރުގަ ކުރެވިދާނެ ކަންތައްތަކަކީ؟ ކޮބައިތޯ އިންޑިވިޖުއަލް އަމިއްލަ ފަރުދެއްގެ ހައިސިއްޔަތުން ކުރެވޭނެ ކަންތައްތަކެއް؟ މި ހުރިހާ ކަމަކަށް ފޯކަސް ކޮށްފަ އަޅުގަނޑުމެން މި މޮޑިއުލްސްތައް މި ފަރުމާކޮށްފަ ހުންނާނެ. އެހެންވީމަ އެ ސެޝަންތައް ނިމިގެން ދާއިރު އަޅުގަނޑު އުއްމީދުކުރަނީ ވަރަށް ބޮޑަށް ލޯ ހުޅުވިގެން ދާނެ ކަމަށް މިކަހަލަ ކަންތައްތަކަށް. އާދެ، ވަރަށް ވެސް ތަފްސީލްކޮށް ތި ވިދާޅުވެދެއްވީ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ ތިބޭފުޅުން ހަމަ ޕްރޮގްރާމަށް ވީހާވެސް ގިނަ ފަރާތްތަކުން ހަމަ ބައިވެރިވުން. އަދި ބައިވެރިވެ މިކަންކަމުގެ ތެރޭގަ ތިބޭފުޅުންނަށް ވެސް ލިބެންޖެހޭ އެއްބާރުލުން ލިބިގެން މިކަންކަން ކުރިއަށް ގެންދިޔުން. ދެބޭފުޅުންނަށް ހަމަ ވަރަށް ކުރުކޮށް އެއްޗެއް ދަންނަވާލަން ފުރުސަތު ދެއްވާނެ ނިންމާލުމުގެ ކުރިން. ހަމަ ޝާމިލް. އާދެ، މި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ، އެމް ނާކާ އިނގޭތޯ؟ އެމް ނާކާގެ މި ސޯޝަލް މީޑިއާ، ފޭސްބުކް، އަނެއް ޓުވިޓަރ އަދި ޓިކްޓޮކް މިކަހަލަ އަނެއް މި ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ވާހަކަ ލެވިފަ އިންނާނެ. އަދި އަޅުގަނޑުމެންގެ މި އޭސީސީގެ ވެބްސައިޓަށް ވެސް އަޅުގަނޑުމެން ލާފަ، ފޭސްބުކް ވެސް އިންނާނެ. އޭގެ އިންނާނެ ހަމަ ވަރަށް ފަސޭހައިން ކިއުއާރް ކޯޑެއް އިންނާނެ. އިނގޭތޯ؟ ކިއުއާރް ކޯޑް ސްކޭން ކޮށްލީމަ ހަމަ ފޯމެއް އަންނާނެ. ފޯމް ފިލް ކޮށްލާފަ ހަމަ ގިނަ ވަގުތެއް ވެސް ނުނަގާނެ. ހަމަ މި އަޅުގަނޑުމެން ސަބްމިޓް ކޮށްލީމަ އަޅުގަނޑުމެން އެއަށް އެޓެންޑް ކުރާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެކަމަކު މި ބަލަނީ އަޅުގަނޑުމެންނަށް ރެސްޕޮންޑް މަދުވެގެން 10 ވަރަކަށް 15 ވަރަކަށް ފަރާތްތައް ބައިވެރި ނުވާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑު މި ބުނާ ޑޭޓަކަށް، ތާރީހަކަށް ނުފެށޭނެ. އެގޮތަށް އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ އަޅުގަނޑުމެން ބޭނުންވާ އަދަދަށްވުރެސް ގިނައިން ހަމަ ބޭފުޅުން ބައިވެރިވާނެ ކަމަށް. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން މިހާރު ވާނީ ހުރިހާ މިނިސްޓްރީތަކަށް ވެސް މި އަނެއް މި ޕްރޮގްރާމާ ބެހޭ ގޮތުން މައުލޫމާތުތައް ހިއްސާ ކުރެވިފަ އީމެއިލްގެ ޒަރީއާ. ދެން އުއްމީދު ކުރަނީ އަސްލު މިނިސްޓްރީ، މި ހުރިހާ މިނިސްޓްރީތަކުން ވެސް ވަރަށް ގިނަ މުވައްޒަފުން ޕްރޮގްރާމްގަ ބައިވެރިވާނެ ކަމަށް. ދެން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާނީ އަޅުގަނޑުމެން އަނެއް އެމް ނާކާގެ ބިއްލޫރި ޖެހިގެ ސެކަންޑް ފްލޯގަ ފޭސް ޓު ފޭސްކޮށް ގެންދާނީ. އެހެންވީމަ އުއްމީދު ކުރަނީ ވީހާވެސް ގިނަ ފަރާތްތަކުން ޕްރޮގްރާމްގަ ބައިވެރިވާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ހަމަ ވަޑައިގެން އަޅުގަނޑުމެންނަށް ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތުތަކާ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުން ތި ފާހަގަކުރެއްވިހެން ގިނަ ފަރާތްތަކުން ބައިވެރިވެ ވަރަށް ފުރިހަމަކޮށް މި ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭ ގޮތް ވުން. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އިނގޭތޯ؟